죽은 새끼를 등에 업고 다니는 어미 돌고래가 포착됐습니다. 새끼가 태어난 직후에 죽어서 어미가 2주 이상 동행한 것으로 추정되는데 하물며 동물도 이런데 사람이 이보다 못한 경우가 종종 있는 걸 생각하면 부끄럽습니다. 하동훈 기자입니다. 돌고래 무리가 제주 앞바다를 누빕니다. 국제적 보호종인 남방 큰 돌고래입니다. 그런데 무리에서 떨어진 한 마리가 작은 돌고래를 등에 업고 다닙니다. 아, 노는 거예요? 아닌데 걸려 있는 것 같은데요? 새끼다. 잘 찍어봐봐. 하지만 새끼 돌고래는 이미 죽은 채 부패도 진행된 모습입니다. 지난 11일 제주 연안에서 국립수산과학원 고래연구센터가 포착한 장면입니다. 새끼가 숨을 쉴 수 있도록 수면 위로 밀어올리는가 하면 등에서 떨어지면 주둥이로 받아 다시 업기를 반복하는 어미 돌고래의 안타까운 모습도 보입니다. 고래연구센터는 어미 돌고래가 죽은 지 2주 정도 지난 새끼를 계속 돌본 것으로 보고 있습니다. 돌고래가 새끼를 낳고 제일 처음 어미가 하는 행동이 새끼를 물 위로 올려보내는 행동입니다. 지난 2008년 동해 앞바다에서는 참 돌고래 떼가 아픈 동료를 수면 위로 밀어올리며 숨을 쉬도록 도와주는 모습이 알려지기도 했습니다. 해양생태 전문가들은 돌고래의 이 같은 행동이 포유류가 지니는 본능적인 모성애로 보고 있습니다. TV조선 하동훈입니다.